এই, তুমরা আইছো বে, তুমরা আইছো। ওই তো ইটালির বর্ডার দেখা যার, ওই তো ইটালির বর্ডার দেখা যার। তুমরা আইছো, কাপড় চোপড় খুলো। আরেকটু আগে বাজে দূরই, আমার ডর করে। দূরই না, ও দেখা যার, ও দেখা যার, বেশি দেখা যাওয়া লাগতো না। ইটালি যাইতে অইলে কিছু আত্রিয়া যাওয়ার লাগে, ইটালি যাইতে অইলে কিছু আত্রিয়া যাওয়ার লাগে, আমার মানুষ ইনো আছে। তুমরা খুলো, খুলো, আর যাওয়া যাইতো না, ইনো গেলে গুল্লি করি লিবো, ইনো বিএসএফ আছে। ওই যে বর্ডার দেখা যার, ওই যে। শুনছি রে ভাই, সাগরো যত বড় বড় মাছ, জোকে খাইলায়। মাছে খাইতো না, পানির তলে গেলে আমি খানি দিমু না তুমরারে। তুমরা যাও, ওই যে বর্ডার দেখা যার। যাও, খুলো, কাপড় চোপড় খুলো, খুলো। আচ্ছা ভাই, তে তুমি আমার বাড়িত একটা খবর দিও ভাই। আচ্ছা, আমি তোর আম্মারে খবর জানাইমু নে। তোর ভাইরে কইমু নে। কইমু নে তুমরারে আমি পাঠাইছি। খুলো, তাড়াতাড়ি খুলো। ও ভাই রে। খুলো। আমরা অত দূর হই, কত টেকা দিলাম, আমরা তো দিয়া দিয়া ঘুরা, বাচ্চা তো ভাই ফিরে আইছি। এই, লামো বে, আর দেরি করিও না, আর দেরি করা যাইতো না। ভাই, আন করিলাম। লামো। আল্লাহর নাম লইয়া পথ লইলো। আল্লাহর আওলা যাও। যাও, ইনো আমার বাঙালি আছে, আমি বাঙালি গতিকে তুমরারে আউগাইয়া দিছি। লামো, তাড়াতাড়ি লামো, তাড়াতাড়ি লামো। আর দেরি করা যাইতো না, লামো। লামো, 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 আল্লাহর আওলা যাও, তুমরার বাড়িত খবর উবর করি, যা রে ভাই, যা রে ভাই, যা, দোয়া করমু নে। লামো, লামো। তাড়াতাড়ি লামো, তাড়াতাড়ি লামো। যাও রে ভাই, আল্লাহর আওলা যাও, করেদি চাইও না, করেদি তুমরা চাইও না, একবারে বর্ডারো যাইও, মানুষ আছে অনো, মানুষ পাইবায়। তুমরা যাও রে ভাই, আয়, আত্রি আত্রি গিয়া উঠিও, আত্রি আত্রি। ইয়া মালিক, ওলা কষ্ট অইছে নি রে ভাই আইতে? আমি জানলে আগে আইলাম না মানে। ইয়া মালিক। আইছি তো রে ভাই, আমরার কলজা হুকাই গেছে রে ভাই। আমরার স্বপ্ন পূরণ অই গেছে। ইয়া। অঙ্কু নয়া জীবন করতাম অইবো আমরা। ভাই, ও নি রে ভাই, ইটালি। ও আইছি রে ভাই, ইটালি। ও যে সুন্দর বাত্তি জ্বলের, যে সুন্দর বাত্তি জ্বলের রে ভাই, ও আইছি। ইয়া মালিক, আমার জীবনেও রে মনে হয় ইলা বিল্ডিং দেখছি না, অত সুন্দর বিল্ডিং। ইয়া। শাহিন ভাইয়ে কইছইন আমরা ওটা চাকরি করমু। হাছা নি? 2-3 লাখ টেকা বেতন পাইমু। বাড়িত ফোন দি কবে? আমি আমার বন্ধুরে কওয়া লাগবো ফোন করি। ইয়া মালিক, আল্লাহ নাইলা তো। এই যে জাগাত আইছি রে ভাই, আগে গিয়া যাতা খাই, অত কষ্ট করছি, জান শেষ। আগে পানি খাই, আগে পানি জানি যাতা খাইয়া, বাদে কামর চিন্তা করমু নে। আর কিলা মানুষ অওয়া লাগে চিন্তা করমু নে। আর আল্লাহরে দোয়া করো, বাচ্চা কাচ্চা কিন্তু আল্লাহ আনাইছে, বাড়িত একটা ফোন দেও, মোবাইল দেও, একটা সাউন্ড দেখি, আমার ইনো আছে নি মোবাইল? অনো পাইমু। ইয়া আল্লাহ রে, আমার মোবাইল তো আমি বানাইছি রে ভাই, এনে। অনো পাইমু। হায় রে, হায় রে, আছে, অনো। আর কিন্তু মোবাইল খুঁজতাম, টেকা পয়সা নাই। না, শাহিন ভাই কইছইন, তান মানুষ আছে অনো সামনে, আমরা আইবো নি তো। তো দেখো, এবার পাওনি তুকাইয়া, তুকাইয়া দেখো পাওনি। আচ্ছা, দেখি আমরা। আচ্ছা, তো আমরা যাইতাম ভাই। দেখি। আর ও আচ্ছা ভাই, ও যে শাহিন ভাইয়ে কইছিলা, তাইন লুকাইবা, ও মনে হয় তাইন। ও ভাই সাহেব, ও ভাই, ও ভাই সাহেব, ও নু আমরা, ও ভাই সাহেব, ও তো ভাই। তুই, তুই, তুই। ওই, তুই, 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 তুই। আশ মিনসা গেল কুনবায় দিবা, সারা দিন থাকি পাইয়ার না তুকাইয়া আইয়া। আশ মিনসা গেল কুনবায় দি। তুই, তুই, তুই। ইয়া ভাই, ও দেখো, তাইন ইটালি ভাষায় মাতইন। তাইন মনে হয় শাহিন ভাইর মানুষ না। তুমরা বেটাইন কুবাই থাকি আইলায় বে? সারাদিন থাকি আমার আশ পাইয়ার না তুকাইয়া বেটাইন। তুমরা আবার কান থাকি আইছো রে মনা অকল? ভাই, এইন দেখি সিলেটি ভাষায় মাতইন। ইতালির জমিনো আইয়া সিলেটি মানষর লাগাল পাইমু, আমি কল্পনাও করছি না ভাই। আমিও। ই কিতা বে? তুমরা কুবাই থাকি আইছো বেটা? তুমি? আমরা বাংলাদেশর সিলেট থাকি আইছি বা। সিলেট থাকি? জি। ইখান চিনো নি কিতা? ভাই, ইখান ইতালির কুন শহর পড়ছে? কিতা বেটা? তুমরা আমার লগে ফাইজলামি করো নি রে? কেনে ভাই, আপনার লগে ফাইজলামি করতাম কিতা লাগি? তুমরা সিলেট আইয়া বেটাইন কইরা ইটালিত আইছো। ভাই, সিলেট? ও, আমরা সমুদ্র পথে আতরিয়া ইটালিত আইছি ভাই। তুমরারে বেটাইন ভূতে পাইয়া ফেরতর হাওলা লাগাই দিছে। আপনে বালা রকম বুঝরা নি আমরা কই আইছি। বাবা অকল মনা ভাই, আপনে আমরার লগে ফাইজলামি করইন না যান। আমরা ইটালিত আইছি। তুমরারে বেটাইন দেখ কি কুন ফেরতে যে শয়তানর হাওলা লাগাইয়া দিলাইছে তুমরারে। কিতা ভাই? ভাই, ও বিল, ও কোম্পানিত আমরারে চাকরি দিবা কইছইন। ও কোম্পানি। ইখান চিনছো নি তুমরা কিতা? ইখান অইলো গিয়া বাদাঘাট জেল রে মনা অকল। আর অউ যে ইতা দেখরা, ইতা সমুদ্র নায় বেটাইন। ইতা পানি করছে, পানি। এলাকাত পানি আইছে, পানি। ও বুঝছো নি রে মনা অকল? ও কিতা কই যায়? সারাদিন থাকি রে, সারাদিন থাকি রে বাবা অকল, পাইয়া না আশ তুকাইয়া। আমি যাইয়ার গি রে বাবা, তুমরা থাকো। ভাই। যাইয়ার গি রে বাবা। আমরা সান্ত্বনা দিয়ে দাও, ভাই। ও ভাই। ইয়া আল্লাহ রে বা, আমার সব শেষ। তোমার তো রুজু আছে, আমি তো বিয়া শাদি করিলাইছি, এখন আমার বাচ্চা কাচ্চা অত বড় বড় 3 4গো। এখন আমি কুন উছিলা বাড়িত যাইতাম, আমি আশা করি থইয়া আইলাম বাড়ি ঘরর মাঝে, এখন আমি কিলা যাইতাম বাড়ি? ওখানে তো বিচারি করিল দলালে, এখন আমরা করি কিতা, উপায়টা কিতা আমরা? দলালে আমরারে ভাই ভাই কইয়া জোগাড় করিয়া আমরারে এখন বন্যার পানি ছাড়িয়া যাইগি সমুদ্র কইয়া। এখন অবস্থা নাই, পেটর ভুকে, কারে কইতাম, আর কারে কিতা কইতাম, আমার পেটর আমার কাম শেষ। কাম শেষ আমার।